ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ވެރިކަމާ ޙަވާލުވެވަޑައިގެންނެވިއިރު، ރާއްޖެ ކުރިމަތިވެފައި އޮތް އިޤްތިޞާދީ އިޖްތިމާޢީ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ނުޤަވާޢިދުން ރާއްޖޭގައި ދިރިއުޅޭ ބިދޭސީންގެ މައްސަލަ. މިއީ ތަފާތު ސަރުކާރުތަކުން ޙައްލުކުރަން މަސައްކަތްކުރި މައްސަލައެއް. ކުރީގެ ނުފޫޒުގަދަ ބައެއް ވަޒީރުން މި މައްސަލައަށް ދާއިމީ ޙައްލެއް ހޯދާ ނުދެވިއްޖެނަމަ އިސްތިޢުފާ ދެއްވާނެ ކަމުގައި ވިދާޅުވި. ނަމަވެސް އެބޭފުޅުންގެ ވެރިކަން ނިމިގެން ދިޔައީ މައްސަލަ ޙައްލުކުރުމުގައި ކުޅިފަސް ނުހޯދި މައްސަލަ އިތުރަށް ގޯސްވެގެން. ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވެރިކަމާ ޙަވާލުވެވަޑައިގެންނެވި ރާއްޖޭގައި ތިބި ބިދޭސީންގެ ޢަދަދާއި އެމީހުން ތިބި ތަނަކާއި އެއީ ކޮން ބައެއްކަން ދައުލަތަށް ހޯދިފައި ނެތް. ބިދޭސީންނާ ގުޅޭ މަޢުލޫމާތު ރަގަޅަށް ނިޒާމީ ގޮތެއްގައި ބެލެހެއްޓިފައެއް ނުވޭ. އެމަނިފާނު މަސައްކަތް ފެއްޓެވި އެ ހިސާބުން އޮޕަރޭޝަން ކުރަގި ނަމުގައި ހޯމް މިނިސްޓްރީން ބޮޑު އޮޕަރޭޝަނެއް ފެށި، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކުގައި ބިދޭސީންނާ ގުޅޭ މަޢުލޫމާތު އެއްކޮށް ބެލެހެއްޓޭނެ އިންތިޒާމްތައް ތަރުތީބު ކުރެވުނު. އެ މަސައްކަތް މިހާރު ނިމުމަކާ ގާތަށް އައިސްފައިވާއިރު، ގިނަ ޢަދަދެއްގެ ބިދޭސީންގެ ބަޔޯމެޓްރިކް ޑާޓާ އެއްކުރެވިފައިވޭ. އޮޕަރޭޝަން ކުރަގީގެ ދަށުން ކުރެވުނު މަސައްކަތުން ބިދޭސީންގެ ފޮޓޯ ނަގާ، އެމީހުންގެ އިނގިލީގެ ނިޝާން ނެގުމާއެކު، އެމީހުން ދިރިއުޅޭ ތަނާ، ކުރާ މަސައްކަތާ، އެމީހުންނަށް ޖާމިނުވާ ދިވެހި ފަރުދުންނާ ވިޔަފާރިތަކުގެ މަޢުލޫމާތު އެއްކުރެވުނު. ރެޔާ ހަމަޔަށް 191,723 ބިދޭސީންގެ 10 އިނގިލީގެ ނިޝާނާއި، އެމީހުންނާ ގުޅުންހުރި އެހެނިހެން މަޢުލޫމާތުތައް އެއްކުރެވިއްޖެ. އެމީހުން ކުރާ މަސައްކަތާ ދިރިއުޅޭ ތަންތަން ފަދަ ޤާނޫނު ތަންފީޒު ކުރާ އިދާރާތަކަށް އެގުން ލާޒިމް ނަމަވެސް ކުރިން ހޯދި އެއްކުރެވިފާނެ މުހިއްމު މަޢުލޫމާތުތައް. މަޢުލޫމާތު އެއްކުރުމުގެ އިތުރަށް ޤާނޫނު ތަންފީޒު ކުރުމުގެ ގޮތުން ޤަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންނާ ރާއްޖޭގެ ސަރަޙައްދުގައި ދިވެހިރާއްޖޭގެ ޤާނޫނުތަކާ ޚިލާފު ޢަމަލުތައް ހިންގަމުން ދިޔަ ބިދޭސީން ހޯދާ ރާއްޖެއިން ބޭރުކުރުމުގެ މަސައްކަތްވެސް ހަލުވިކަމާއެކު ކުރެވިގެން ގޮސްފައިވޭ. އެގޮތުން ރެޔާ ހަމަޔަށް ފާއިތުވި ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭ 9021 ބިދޭސީއަކު ރާއްޖެއިން ޑީޕޯޓް ކުރެވިފައިވޭ. އޭގެ ކުރީ ފަސް އަހަރު ރާއްޖެއިން ޑީޕޯޓު ކޮށްފައިވަނީ އެންމެ 2165 ބިދޭސީން. އެހެންކަމުން ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ޒަޢާމަތުގެ ފުރަތަމަ ދެ އަހަރު ތެރޭ ޑީޕޯޓު ކުރި ބިދޭސީންގެ ޢަދަދު އޭގެ ކުރީ ފަސް އަހަރުގައި ޑީޕޯޓު ކުރި ބިދޭސީންގެ ޢަދަދަށްވުރެ 143% އިތުރު. ބިދޭސީން ކުށްކުރާ ވާހަކަޔާ ރާއްޖޭގައި ނުގަވާއިދުން ވިޔަފާރިކޮށް ދިވެހިންނަށް ދިވެހި އިޤްތިޞާދުން ލިބެންހުރި ފުރުޞަތުތައް ޖަހައިގަންނަމުންދާ ވާހަކަޔަކީ ޒަމާންތަކެއްވީ ބޮޑު ގިލަންވެރިކަމެއް. މި ގިލަންވެރިކަމަށް ތަސައްލީއެއް ހޯދާ ދެއްވަން ފިޔަވަޅުތައް އަޅުއްވާ، ސިޔާސަތުތައް ތަރުތީބު ކުރައްވާ ތަންފީޒު ކުރައްވަމުން ގެންދަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކަމާމެދު ޝައްކެއް ނެތް.